পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, দরুদ শরীফ লই মারামারি দিতে দিতে দাড়ি সাদা গরি ফেলাইলা, টুপি লই মারামারি দিতে দিতে হায়াত শেষ গরি ফেলাইলা, এই ফাটাফাটি গইত্তে গইত্তে চোগর জুতিও আরাই ফেলাইলা। হতদিন ফাটাফাটি গরিবা, মারামারি দিবা? মারামারি বাদ দঅ গই, সর্বনিম্ন দরুদ শরীফ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একবার যদি হনো কিয়ায় গাড়িত গরি যর গই, ইয়ত্তুন অইতে ঢাহা যাইবা, শহরত যাইবা, কক্সবাজার যাইবা, রেলত গরি যঅ, গাড়িত গরি যঅ, বই থাইক্যো দে টাইম ইবার মইধ্যে বই বইয়েরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একবার যদি হনো কিয়ায় আল্লার পয়গাম্বরর উঅর দরুদ শরীফ ফরিগে দে অয়, আল্লার পয়গাম্বরে বয়ান ফরমার, হমত তিন্নান লাভ। 1 নম্বর, একবার যারা দরুদ পাঠ গরিবো, আল্লায় স্পেশাল 10খান রহমত বন্দা ইবার উঅর নাজেল গরিবো। সুবহানাল্লাহ। শুধু তা নয়, ওয়া রুফিআত লাহু আশারু দারাজাত। একবার যারা দরুদ শরীফ পাঠ গরিবো, 10খান রহমত ফাইবো, 10খান সম্মান মর্তবা আল্লায় বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। শুধু তা নয়, ওয়া হুত্তাত আনহু আশারু খতিয়াত। যারা একবার দরুদ শরীফ ফরিবো, আল্লায় তারার জীবনর 10খান গুনাহ মাফ গরি দিবো। সুবহানাল্লাহ। ইয়া দরুদ শরীফ ন ফইত্তো হইয়্যে দে না? হদে ওয়াজ হইলে কি অইবো, বেগ্গিন হইলে কি অইবো, দরুদ শরীফ ফরে না? ইয়া কেন হইলাম দে ইয়া? একবার দরুদ শরীফ ফইল্লে হউয়ান লাভ হইলাম দে হমত তিন্নান। 1 নম্বর, এনকেন ন মাতর দে ইয়া? 10খান রহমত। 1 নম্বর হউয়ান রহমত ফাইবো দে? 10খান রহমত। 2 নম্বর 10খান সম্মান, 10খান সম্মান। 3 নম্বর 10খান গুনাহ মাফ, 10খান গুনাহ মাফ। এবার উগ্গুয়া মানুষ ইয়ত্তুন অইতে মইজ্জারটেক গেলেও রিকশাত গরি যক, আঁডি যক, হবার ফরিত ফারিবো? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এভাবে গরি যারা আল্লার পয়গাম্বরর উঅর দরুদ শরীফ ফরিবো, আল্লার পয়গাম্বরে বয়ান ফরমার, কন্টিনিউ, নিয়মিত যারা আমি নবীর উঅর দরুদ শরীফ ফরিবো, আল্লার পয়গাম্বরে ফরমার দে কিয়ামতর ময়দানত আমি নবীর সুপারিশ তারার উঅর ওয়াজিব অই যাইবো। আর যদি ভাইগ্য ভালা অয়, নসিবত থাইলে টিঁয়া হরচ গরি ডাইরেক্ট যদি রসুলরে ফুনাইতে মনে হইলে মদিনাতুল মুনাওয়ারাত যাই রওজায়ে পাকর সামনে থিয়াইয়েরে এবার হঅ, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন, আসসালাতু আসসালামু আলাইকা ইয়া শাফিআল মুযনিবিন। আল্লার পয়গাম্বরে বয়ান ফরমার, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, মান জারা ইনদা কবরি সামি'তুহু, ওয়া মান সাল্লা আলাইয়া নাইয়ান উবলিগতুহু, আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যারা আঁর রওজায়ে পাকর সামনে আইয়েরে দরুদ শরীফ ফরিবো, সালাম দিবো, আঁই নবী স্বয়ং নিজর হানে ফুনি। জিয়াতা দে ফুনেদ্দে নে মরা দে ফুনেদ্দে? হদ্দে ইয়ত এক্কান বেকুয়াশ দিয়ে। হ কি? তোঁয়ারা হদ্দে এনে নবীর হতা টতা হইলে কি অইবো? নবীরে মরা হঅ দে ঝামেলা দে। আস্তাগফিরুল্লাহ। নবীরে মরা হইয়্যে নে? আজ ফইয্যন্ত উইন্যো না? ইয়ে এহনো কি হইলাম দে ইয়া? এই নবী সম্পর্কে তিন্নান জিনিস মৃত্যু ফইয্যন্ত অন্তরত রাইবা, ইন ইমানল্লা সম্পর্ক। হউয়ান? তিন্নান। 1 নম্বর, সমস্ত নবী আজীবন বেগুনাহ, নিষ্পাপ, মাসুম। হনো নবীত্তুন গুনাহ নাই। হনো নবীত্তুন, সমস্ত নবী বেগ্গুন নিষ্পাপ। কবলান নবুওয়া, বাদান নবুওয়া, নবী অইবার আগো, নবী অনর ফরও, হনো নবীর জিন্দেগিত এক মুহূর্তল্লাইও গুনাহ হউয়া নইয়ে। ইন আঁই আবার হাজিরা লই মাক্কো। এনে হল্লা লইলে হাম ন অইবো। ইন বিরিয়ানির প্যাকেট দিবে সুতে আবার ফুছার লইয়ুম। নবী সম্পর্কে হউয়ান জিনিস হইলাম দে এক নম্বরত, তিন্নান জিনিস মনত রাই ফরিবো। এক্কান হইলাম দে কি, সমস্ত নবী নিষ্পাপ। নিষ্পাপ মানি মাসুম, মানি গুনাহ নাই। এক। দুই নম্বর, সমস্ত নবী দুনিয়ার হায়াত শেষ গরি এন্তেকাল অনর সাথে সাথে আবার জীবিত অই যাগই। আঁরার নবী বর্তমান রওজায়ে পাকত মৃত নাকি জীবিত? বেগ্গুনে হঅ। আঁরার নবী হায়াতুন নবী, আঁরার নবী জিন্দা নবী। নবীরে যারা মৃত হয় উন ওয়াবি, ওয়াবিত্তুন বাঁচো। আঁরা হনোদিন নবীরে মৃত ন হই, আঁরা হইদ্দে নবী হায়াতুন নবী, জিন্দা নবী। তার প্রমাণ কি? হঅদে ওয়া, আল্লার পয়গাম্বরর জীবদ্দশায় যেভাবে নাকি দুনিয়ার মইধ্যে আল্লার পয়গাম্বরর মজলিসর আদব রক্ষা গরা ফরে, নবীর রওজায়ে পাকর মইধ্যে যারারে যাইবাল্লাই তৌফিক দে, এই জাগা ইয়ানরও আদব রক্ষা গরন ওয়াজিব। সুবহানাল্লাহ।